ต่อนี้ไปก็ตั้งอกตั้งใจ๋ตี้จะอาบน้ำฟังธรรม บางท่านก็ลุกมาตั้งเมื่อตี 2 ป๋าย ตี 3 บางท่านก็ลุกมาจับปอดี บางท่านก็นอนฟังก็มี ก็เอาความสะดวกสบาย จะอยู่ในหน้าที่ไหน อิริยาบถใด ก็ฟังกั๋นได้ในรายก๋านนี้ วันนี้ก็ปะกั๋นตี้ FM 104.50 วัดฝายหิน มช. แล้วก็ตี้ 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา 100.25 พร้อมกับ 91.0 วันนี้สถานี 96 บ่ได้เปิดออกอากาศ ก็คงจะขัดข้องตางเทคนิค ไฟฟ้าดับกา อินเทอร์เน็ตเสียกา ก็หลายสาเหตุ เพราะว่าตรวจดูระบบคอม ระบบอัตโนมัติแล้วก็ถูกปิดตั้งเมื่อตี 2 ตี 2 ละ ญาติโยม คอมพิวเตอร์ดับไปตี 2 ตี้ 96 คนตี้ตื่นก่อนอาตมานี่คงจะฮู้ ไฟฟ้าอาจจะดับกา อินเทอร์เน็ตอาจจะหลุด จะบ่ดีกา จะใดกา ก็เป๋นเหตุสุดวิสัย ก็อย่างตี้อาตมาภาพบอก ตี้หั้นบ่ออกก็ไหลมาตี้นี่ ตี้นี่บ่ออกก็ไหลไปตี้หั้น ไหลไปไหลมาตึงจับ อย่างกับเฮาไปเซาะกิ๋นข้าวน่ะ ร้านนี้ปิดก็ไปแถมร้าน อันเฮาไป เฮามักเนี่ย เฮามักก๋วยเตี๋ยว เฮาก็จะไปถ้ากิ๋นก๋วยเตี๋ยว ร้านก๋วยเตี๋ยวปิด เฮาก็ไปกิ๋นข้าวผัดปู๊น ร้านข้าวผัดปิด เฮาก็ไปกิ๋นอาหารอย่างอื่น มันก็กิ๋นอิ่มอยู่ จะไปเอา โอ้ ตึงจะได้จะมี ตึงจะกิ๋นก้าก๋วยเตี๋ยวอย่างเดียว ถ้าบ่มีก๋วยเตี๋ยวกิ๋นก็ตึงบ่กิ๋นหยัง อันนี้ก็ต้องฮ้องจอกๆ อยู่หั้นน่ะ เนาะ เหมือนเดียวกั๋น ญาติโยมตังหลาย ตี้นี่ดับ เฮาก็ไหลไปตี้นี่ ไหลไปไหลมา ตึงมากั๋นกู้เจ๊า ออกกู้ขนาน มาตี้วัดฝายหิน 104.5 นี่ หลายท่านตี้เปิ้นฮู้เปิ้นก็ไหลมา ตี้บ่ฮู้ก็เซาะอยู่ตี้เก่าหั้น เหมือนเฮาไปเซาะเห็ดเหมือนกั๋นน่ะ เกยได้ตัดนี่ก็อยู่ตัดเนี่ย ค่อยแต่มื้อนั้นไปว่าบ่ปะบ่มี เฮาก็ไปดอยม่อนอื่น ค่อยเนาะปะละ เห็ดมันออกหลายตี้ เหมือนเดียวกั๋น ญาติโยมท่านตังหลายเนาะ ท่านผู้ฟังท่านตังหลาย ก๋านเดินทางในสังสารวัฏ หาเบื้องต้นท่ามก๋างเบื้องป๋ายบ่มี หมู่สัตว์ รวมไปจ๋นเถิงมนุษย์เฮานี่ มนุษย์เฮานี่เปิ้นก็ถือว่าเป๋นสัตว์ เป๋นสัตว์ตี้ประเสริฐ ในพระบาลีกล่าวว่า กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กำว่าสัตว์ในตี้นี้ก็หมายเถิงมนุษย์เฮาตวย หมู่สัตว์ถูกอวิชชา อวิชชาคือความบ่ฮู้แจ้งหันจริง บ่ฮู้แจ้งหันจริงในไหน บ่ฮู้แจ้งหันจริงในชีวิต อวิชชานี่บัง บ่หื้อหัน บ่หื้อจ๋ำ บ่หื้อฮู้ มืดมนอนธการ เมื่อเกิดมาแล้วก็ตกอยู่ในอำนาจของความประมาท มัวเมาอยู่ในรส เสียง รูป เสียง กลิ่น รส สัมผัส อันเป๋นเหยื่อล่อของพญามาร เป๋นบ่วงของพญามารร้อยรัดไว้ กั๋นเยียะหื้อเฮาได้หลงเพลิดเพลิน เป้าหมายดั้งเดิมตี้เกิดมาเปื้อจะหาหนตางป๊นตุ๊กข์ เมื่อถูกอวิชชาครอบงำใจ๋อย่างอี้เป๋นเวลายาวนาน ก็ทำหื้อบ่เกยกึ๊ดตี้จะนึกเถิงกำตอบของจีวิตว่า เกิดมาเยียะหยัง ต๋ายแล้วจะไปตางใด อะหยังเป๋นเป้าหมายของจีวิต ก็เลยประมาทในก๋านดำเนินจีวิตอยู่ไปวันๆ แต่ถ้าหากมีโอกาสในก๋านตั้งใจ๋ประพฤติปฏิบัติธรรม หมั่นพิจารณาปฏิบัติธรรมอยู่ อันนี้ญาติโยมตังหลาย ย่อมฮู้เรื่องราวของจีวิต เป๋นไปต๋ามความเป๋นจริง ท่านผู้ฟังญาติโยมตังหลาย ยังมีเรื่องราวแถมนักมากมายในโลกนี้ ตี้เฮายังบ่ฮู้ แล้วเฮาก็คาดคิดบ่เถิง เฮาจะต้องเตรียมตั๋วหื้อพร้อม เตรียมตั๋วหื้อพร้อมอยู่เสมอ อย่างเวลาเฮาจะนอนเนี่ย เฮาไหว้พระสวดมนต์ เฮาเจริญสติ นั่งสมาธิ นี่เหมือนเถิงเฮาเกียมพร้อม เสียวันพูกเฮาบ่หายใจ๋ เสียวันพูกเฮาบ่ฮู้สึกตั๋วจาใด เฮาไปฮู้จาใด แต่เฮาเกียมพร้อมแล้ว นะ ทำตั๋วเหมือนดั่งพญาเจ้าเมืองพร้อมตี้จะเข้าสู่สมรภูมิรบ เกียมตั๋วพร้อมตี้จะฮับทุกสถานก๋ารณ์ตี้อาจจะเกิดขึ้น ผู้ตี้เตรียมพร้อมอย่างนี้ได้จื้อว่าเป๋นผู้ตี้บ่ประมาท ก๋านเป๋นผู้ตี้พร้อมเสมอสำคัญ เพราะจีวิตของเฮานั้นบ่แน่นอน ในจีวิตนี้ ในวันนี้ญาติโยม เฮามีจีวิตอยู่ แต่วันพูกนี้ตั๋วเฮาเองก็อาจบ่ฮู้ได้ว่าเหตุก๋ารณ์อะหยังตี้คาดบ่เถิง จะรอเฮาแหมชั่วโมงไปตังหน้า แหมวันนึ่งไปตังหน้า อันนี้เป๋นสิ่งสำคัญตี้สุด แล้วเฮาพร้อมก่อ ในก๋านตี้จะปะเหตุก๋ารณ์นั้น ตึงดีใจ๋ ตึงเสียใจ๋ สมหวังผิดหวัง เป๋นสิ่งสำคัญตี้สุด ฮู้เต้าตันกิเลสอาสวะตี้มาบังคับ หื้อหัน หื้อจ๋ำ หื้อกึ๊ด หื้อฮู้ของเฮา แล้วเฮาบ่ยอมหื้อกิเลสอยู่เหนือ อยู่เหนือเฮา ดลจิตใจ๋เฮาหื้อประมาท ทำหื้อเฮาสามารถประคับประคองตั๋วเก่าหื้อรอดป๊นจากอันตรายต่างๆ ตี้เกิดขึ้น ถ้าเฮาบ่ประคับประคองสติหื้อดี ป่อยจิตป่อยใจ๋หื้อไหลเลื่อนไปต๋ามกระแสกิเลส ก็จะทำหื้อจีวิตผิดพลาด เมื่อผิดพลาดแล้วก็ยากตี้จะแก้ไข ยากตี้จะรอดป๊นจากความตุ๊กข์ทรมาน ครั้งนึ่งเมื่อองค์พระสัมมาสัมพุทธเจ้าของเฮา ต๋อนตี้พระองค์ยังทรงพระชนม์ชีพอยู่ พระองค์ทรงประกาศพระศาสนายังสรรพสัตว์ตังหลายมากมาย จ๋ำนวนนักได้ดื่มด่ำกับธรรมะ ได้เข้าเถิงสุข ได้ไปเถิงฝั่งพระนิพพาน แต่ก็ยังมีสาวกแถมนักมากมาย ตี้ยังบ่ได้บรรลุวัตถุประสงค์ตี้แต๊ของจีวิต ยังบ่หมดสิ้นอาสวะกิเลส เมื่อได้อาบน้ำฟังธรรม ฟังธรรมเตสนาก็เกิดปีติ ได้ตัดสินใจ๋สละความสุขสบายในตางโลก ออกบวชบำเพ็ญสมณธรรม เจริญต๋ามฮอยพุทธบาทของพระศาสดา ในจ๋ำนวนนั้น ก็ได้มีกุลบุตรหนุ่มคนนึ่ง ตัดสินใจ๋ออกบวชอย่างเดียวกั๋น มีความปรารถนาแฮงกล้าตี้จะบำเพ็ญเพียร ทำกิเลสอาสวะตังหลายหื้อหมดไปเสี้ยงไปตึงวันตึงวัน ต้านก็บำเพ็ญสมณธรรมบ่เกยขาด แต่สิ่งตี้เฮาคาดบ่เถิง ก็ยังมีแถมมากมาย ซึ่งอาจจะเกิดได้อยู่เสมอ อาจจะเกิดได้อยู่ตลอดเวลา วันนึ่งภิกษุรูปนั้นเดินบิณฑบาต ต้านก็ได้ทอดสายต๋าลงต่ำ ก้าวเดินบิณฑบาตด้วยความสงบสำรวมต๋ามปกติ จ๋นไปเถิงบ้านหลังนึ่ง เพียงชั่วขณะจิตแวบเดียวเต้าอั้น ต้านก็ละจากก๋านทอดสายต๋าลงต่ำ แล้วก็เงยหน้าผ่อไปต๋ามปกติ เมื่อสายต๋าของต้านผ่อต๋ามปกติก็ปบใส่แม่ญิงคนนึ่ง แม่ญิงสาวมีรูปร่างสวยงาม ประกอบกับอดีตชาติเกยปบกั๋น มีความหลัง ทำหื้อกิเลสนั้น ญาติโยมตังหลาย กระแสแห่งกิเลสตี้นอนเนื่องมาเมิน เมื่อโดนพิษแห่งกิเลสอย่างอี้ เสียดแทงไปอย่างแฮงกล้า ก็ทำหื้อต้านเผลอสติ บ่ได้ประคับประคองใจ๋ในตั๋ว แต่ส่งใจ๋ออกไปตังนอก บ่ได้อยู่กับเนื้อกับตั๋ว ใจ๋นั้นก็ไปอยู่ติดกับแม่ญิงคนนั้น ก๋านบำเพ็ญเพียรปฏิบัติมาเป๋นเวลายาวนาน ก็บ่สามารถต้านทานได้ เกิดความรุ่มร้อนอยากจะลาสิกขา จากเรื่องนี้ญาติโยมจะหันว่าความประมาทเลินเล่อ บ่ได้สำรวมเพียงชั่ววูบ อาจจะทำหื้อเกิดอันตรายใหญ่หลวงในจีวิตพรหมจรรย์นี้ พุทธองค์ทรงหันความสำคัญของก๋านสำรวมระวัง โดยเฉพาะก๋านสำรวมอินทรีย์ สำรวมอินทรีย์คือ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อินทรีย์สังวร เพราะจะทำหื้อบ่ตกไปอยู่ภายใต้อำนาจของกิเลส บางทีต๋าหัน หูได้ยิน ได้กลิ่นอย่างหมู่นี้ ได้สัมผัสหมู่นี้ ได้ลิ้มรสหมู่นี้ ถ้าบ่มีความสำรวมแล้ว ย่อมก่อหื้อเกิดตุ๊กข์แสนสาหัส ข่าวตี้ภิกษุหนุ่มนั้นอยากสึก ก็เลยเป๋นตี้ลือกั๋นในหมู่ภิกษุ เพียงแต่ว่าบ่มีใผฮู้สาเหตุว่าตี้ภิกษุอยากสึกเพราะหยัง พระบรมศาสดาพระสัมมาสัมพุทธเจ้า พระองค์เล็งหันอุปนิสัยของภิกษุรูปนี้ตี้จะได้มรรคผล ก็เลยถามว่า ภิกษุ ก๋านบวชในศาสนาของตถาคตเจ้านั้น เป๋นตี้ประเสริฐตี้สุดแล้ว เหตุใดเธอถึงจะละ เธอจะสละ เธอจะละเพศนี้เสียเล่า เมื่อพุทธเจ้าถาม เมื่อถูกพระศาสดาถามอย่างนั้น ก็บ่กล้าตี้จะกล่าวความเท็จ กราบทูลต๋ามความเป๋นจริงว่า ข้าแด่พระองค์ผู้เจริญ ต๋อนตี้ข้าพระองค์ออกบิณฑบาตได้ปบกับแม่ญิงคนนึ่ง ประดับประดาร่างก๋ายสวยงาม ข้าพระองค์อดใจ๋บ่ไหว จิตก็ไปผูกพันกับเธอ อยากลาสิกขาพระเจ้าข้า พระพุทธเจ้าพระองค์ได้ฟังอย่างอั้นแล้ว พระองค์ก็ปรารถนาจะเตื๋อนภิกษุหนุ่มหื้อกึ๊ดได้ แล้วก็ทรงนำเรื่องราวในอดีตมาตรัสเล่าว่า จาตินึ่ง โพธิสัตว์เจ้าเกิดเป๋นไก่ป่า มีบริวารไก่ป่าหลายร้อยตั๋ว ก็อาศัยอยู่ในป่า หากิ๋นกับบรรดาบริวารอย่างสงบสุขตลอดมา โดยตี้บ่มีภยันอันตรายใดๆ เกิดขึ้น กระทั่งมีนางแมวตั๋วนึ่งมาอาศัยอยู่บริเวณใก้สถานตี้โพธิสัตว์เจ้ากับบริวารอาศัย แมวตั๋วนั้นก็ได้ใจ๊เล่ห์กลอุบาย หื้อไก่ตังหลายต๋ายใจ๋ หลงเข้าไปหากิ๋นในถิ่นของแมว ในป่าตี้แมวอาศัยอยู่หั้น ก็มีอาหารอุดมสมบูรณ์ บ่อดบ่อยากบ่ยากแค้น เมื่อไก่ตังหลายหลงเจื้อ ต่างก็ปากั๋นเข้าไปหากิ๋นในป่าตี้แมวเจ้าเล่ห์ได้อาศัย ก็จับไก่บริวารของโพธิสัตว์เจ้ากิ๋นกำตั๋วกำตั๋ว แล้วแมวเจ้าเล่ห์นี่ก็ปรารถนาจะล่อหื้อไก่โพธิสัตว์เจ้าเข้าไปแถม แต่ไก่โพธิสัตว์เจ้าฮู้เต้าตันเหตุก๋ารณ์ บ่ยอมประมาท แมวเจ้าเล่ห์นี่กึ๊ดว่าไก่ตั๋วนี้อวดดีเหลือเกิน บ่ฮู้ว่าเฮาเป๋นแมวเจ้าอุบาย เฮาควรจะเล้าโลมว่าจะยอมเป๋นภรรยาของเขา เมื่อเขาเจื้อเฮาแล้วก็ตกอยู่ในอำนาจเฮา เฮาจะสำเร็จโต้ษในภายหลัง เมื่อกึ๊ดอุบายอย่างนี้แล้ว แมวเจ้าเล่ห์ก็เข้าไปหาโพธิสัตว์ อู้ขึ้นด้วยกำอ่อนหวาน บอกว่า ดูก่อน ป้อไก่สีแดงมีขนสวยงาม ขอหื้อต้านลงมาจากกิ่งไม้ตี้เกาะอยู่ เฮาจะยอมเป๋นภรรยา ไก่น้อยตั๋วประเสริฐของฉัน ฉันมีความสุขตี้บ่มีสิ่งใดเปรียบรอท่านอยู่ มาเถิด ลงมาเถิด ไก่โพธิสัตว์เจ้าได้ฟังอย่างอั้น มีสติฮู้เต้าตันเหตุก๋ารณ์ตี้เกิดขึ้น กึ๊ดในใจ๋ว่า อ้าว แมวตั๋วนี้กิ๋นญาติของเฮาไป บ่าเดี่ยวนี้คงจะอยากกิ๋นตั๋วเก่าเฮานี้ เฮาจะไล่มันไปดีกว่า กึ๊ดแล้วก็กล่าวขึ้นว่า เจ้าเป๋นสัตว์สี่เท้า ส่วนฉันเป๋นสัตว์สองเท้า แมวกับไก่อยู่ตวยกั๋นบ่ได้หรอก ไปหาสัตว์ตั๋วอื่นเต๊อะ เฮาบ่ต้องก๋านแมวอย่างท่าน แมวได้ฟังกำโพธิสัตว์เจ้าก็ยังบ่ยอมกั๋น กึ๊ดในใจ๋ว่าเฮาจะล่อลวงไก่ตั๋วนี้ไปกิ๋นหื้อได้ ก็เลยบอกว่า ฉันจะยอมนะ ยอมนะ เป๋นกู้ครองตี้แสนดี จะทำอะหยังเปื้อท่านทุกอย่าง บ่ยอมแบ่งจิตแบ่งใจ๋หื้อใผเลย ท่านคือเจ้าชีวิต อย่าผลักไสไล่ส่งฉันเลย ท่านจะได้ปบว่าฉันเนี่ยเปิดโอกาสหื้อท่านหาได้ยากยิ่ง แม้ไก่ ศรัทธาญาติโยมจะกล่าวจะว่าจาใด แมวป่าก็ล่อลวงอยู่หั้น กล่าวกำหว่านล้อมอยู่หั้น นะ ฟังไปฟังไป ไก่ก็ฮู้เต้าตันเหตุก๋ารณ์ นะ โพธิสัตว์เจ้าก็บ่หลงกล กึ๊ดในใจ๋ว่าหันทีเฮาจะต้องขู่หื้อแมวตั๋วนี้หนีไป กึ๊ดแล้วก็อู้ขึ้นโดยตี้บ่แยแสว่า ดูก่อนเจ้าโจ๋รลักไก่ ไปไก๋ๆ เต๊อะ เฮาบ่มีตางจะหลงกลเจ้า เจ้าจะเยียะอะหยังเฮาได้ เจ้าบ่ต้องก๋านตี้จะมาเป๋นกู้ครองเฮาหรอก อย่าทำทีมาอู้ดีเสียเลย ไปหลอกลวงผู้อื่น หื้อผู้อื่นหลงกลเจ้าไปเต๊อะ เมื่อโพธิสัตว์เจ้ากล่าวอย่างนั้นแล้ว นางแมวเจ้าเล่ห์นี่ก็เลิกล้มความตั้งใจ๋ตี้จะมาหลอกมาล่อ ตี้จะเอาโพธิสัตว์เจ้ากิ๋นต่อไป เมื่อโพธิสัตว์เจ้าได้ตรัสเล่า องค์พระสัมมาสัมพุทธเจ้าก็กล่าวว่า ในตี้สุดก๋านแสดงธรรม ภิกษุตี้อยากสึก ก็มีดวงต๋าหันธรรม สำเร็จเป๋นโสดาบัน มีจิตใจ๋หนักแน่น ดำรงอยู่บนเส้นทางของอริยะเจ้า ท่านผู้ฟังญาติโยม สิ่งตี้ได้นำมากล่าวมาเล่า อันนี้เป๋นก๋านตี้เฮามีสติ ฮู้เต้าตันเหตุก๋ารณ์ตี้เกิดขึ้น โดยใจ๊สติพิจารณา ใจ๊ปัญญากำกับ เฮาเถิงจะเจื้อ เป๋นสิ่งสำคัญ เพราะถ้าเฮาเป๋นผู้ตี้ฮู้เต้าตันเหตุก๋ารณ์แล้ว จะทำหื้อเฮาผ่านวิกฤตของชีวิตได้อย่างง่ายดาย ก๋านมีสติอยู่ตลอดเวลา จ๋นสามารถแยกแยะฮู้เต้าตันอาสวะกิเลส อันเป๋นต้นตอของตุ๊กข์ตึงหมดตึงมวล เฮาจะต้องมีใจ๋ตี้บริสุทธิ์ เพราะใจ๋ตี้สะอาดบริสุทธิ์ ก็อยู่ตี้ความละเอียด เฮาจะได้ฮู้แจ้งหันจริงตึงอดีต ปัจจุบัน อนาคต ถ้าเฮาทำได้อย่างนี้ ก็ย่อมได้จื้อว่าฮู้เต้าตันเหตุก๋ารณ์ตี้แต๊จริง ฉะนั้นญาติโยม เฮาจะต้องประพฤติปฏิบัติธรรม ตั้งอกตั้งใจ๋ทำกั๋นอย่างจริงๆ ทำกั๋นจะหื้อมัน ทำเอาจริงเอาจัง ศรัทธาญาติโยม เนี่ย หื้อประพฤติปฏิบัติไป ทำไปเจี่ยๆ ทำไปใจ้ๆ ทำไปเรื่อยๆ เหมือนดังญาติโยมเขาทำกั๋นอยู่เนี่ย เจ๊ามาก็ปฏิบัติ ประพฤติปฏิบัติไป นะ เฮาก็จะปบตางแห่งความเจริญ นะ ศรัทธาญาติโยมต้านสาธุชน นักศีลนักบุญ ป้ออุ๊ยแม่อุ๊ยตังหลาย คนตี้เกิดมาบนโลกนี้ กู้คนล้วนแต่ปรารถนาสิ่งตี้จะดำรงจีวิตหื้อมีความสุข เฮาก็ใค่มีสุขภาพอนามัย พลานามัยตี้สมบูรณ์แข็งแรง บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียน อย่าใค่เป๋นตี้ยอมฮับของสังคม เป๋นตี้ฮักของกู้คน ปัจจัยตี้สำคัญอย่างนึ่งตี้จะอำนวยผลหื้อดี นอกเหนือจากบุญเก่าตี้เฮาสั่งสมมาดีแล้ว คือก๋านมีญาติมิตรตี้ดี มีกัลยาณมิตรตี้ดี ตี้จะนำปาจีวิตไปสู่ความเจริญรุ่งเรือง กัลยาณมิตรจะเป๋นผู้ตี้แนะหนตางสว่างในจีวิต หนตางแห่งความสุขสมหวัง ถ้าขาดคนแนะนำตี้ดี จีวิตก็จะมืดมน เพราะคนแนะนำตี้ดี เป๋นกัลยาณมิตรตี้ดีเนี่ย เปิ้นตึงว่ากัลยาณมิตรเป๋นตี้สุดแห่งพรหมจรรย์ เป๋นตึงหมดของจีวิตตี้ประเสริฐ เปิ้นจะประคับประคองหื้อเฮาอยู่บนเส้นตางธรรม เส้นตางกุศล จักจวนในก๋านสร้างบุญสร้างบารมี ประพฤติปฏิบัติ ก๋านตี้เฮามีกัลยาณมิตรตี้ดี มีเปื้อนตี้ดี เป๋นมิตรแต๊ เป๋นมิตรตี้แนะประโยชน์ ก็จะนำความสุขความเจริญรุ่งเรืองมาหื้อเฮา มิตรแต๊หรือว่ากัลยาณมิตรนั้น เป๋นคนตี้มีคุณค่า คนตังหลายก็ปรารถนาคนอย่างเนี้ย เป๋นเนติแบบอย่าง เป๋นแสงสว่างนำตาง เป๋นเหมือนแหล่งแห่งความสว่างไสวของจิตของใจ๋ เปื้อนหรือว่ากัลยาณมิตรตี้ดี จัดว่าเป๋นส่วนสำคัญ จะทำหื้อชีวิตเฮาเปลี่ยนแปลงไป จากฮ้ายก๋ายเป๋นดี จากชีวิตตี้ผิดพลาดล้มเหลวก็จะได้ประสบความสำเร็จ จากตี้เกยระทมทุกข์ก็ได้ปบความสุข ญาติมิตรตี้ฮ้องว่ากัลยาณมิตรตี้แต๊ ตี้ผ่อก๋านไก๋เถิงประโยชน์ในสัมปรายภพ จ้วยส่งเสริมสนับสนุน มาเถิงภพจาติสุดท้ายก็ได้เข้าเถิงฝั่งพระนิพพาน เหมือนเรื่องในอดีตจาติของพระอานนท์ ตี้ต้านได้องค์พระพุทธเจ้าเป๋น ป๋นกัลยาณมิตรตี้ดี แนะนำประคับประคองตลอดจ๋นเถิงภพจาติสุดท้ายได้บรรลุอรหันต์ ในอดีตจาติของท่าน ท่านก็มีจีวิตตี้ผิดพลาดมาก่อน ก็เลยทำหื้อเผลอไปก่อกรรม ทำความเดือดร้อนหื้อเกิดกับคน เพราะความเป๋นผู้ตี้มีอคติ มีความลำเอียง เรื่องราวเป๋นอย่างใด ก็กำเดียวก็ก้อยมาเล่า เพราะบ่าเดี่ยวนี้เวลา 3 โมงกับ 43 ก็บ่แน่ใจ๋ว่าญาติโยมจะได้ยินอยู่กา กำได้ยิน ตังในฮั้วในเวียง ตังสารภี ดอยสะเก็ด แม่แตง แม่ริม สันก๋ำแปง นี่เนาะ ก็ถ้าว่าฟัง104 นี่คงบ่มีปัญหา ได้ยินก่ะ ข้ามไปแผวเวียงป่าเป้าปู๊น ไปแผวเวียงกะหลงปู๊น นะ ก็เดี๋ยวจะลองฟังผ่อเนาะ โทรมาแจ้ง แล้วก็หลังจากฮับสายแล้วก็เดี๋ยวมาว่าต่อ มาเล่าหื้อฟัง เรื่องตี้ค้างไว้เนี่ยนะ เอาปากกามาก่อน เอาปากกามาก่อน เกียมปากกา เกียมกระดาษ จดไว้ โทรมาตี้เบอร์นี้ 0998366322 อ้าว อยู่เมืองฝางแม่อาย ฟังคลื่น ตี้ไหน ส่วนญาติโยม91นี่ก็เย็นไว้ก่อนเนาะ แจ้งดีขวายงาม ปู๊น เอาไปตี 5ปู๊นก็ได้ ของหมู่เฮานี่ เดี๋ยวก่อนเน่อ หลับก่อนเน่อ เจริญปอน หลับสาย ติดแล้ว ไหว้สาเจ้า อ๋อ ดังแล้วเจ้า ดังละ จากไหน เจ้า ฟังจากไหน ปากตางสะลวง อำเภอแม่ริมเจ้า อ๋อ สะลวงนี่ ตี้ไหนดังแล้ว คืออะหยังตี้ไหนดัง ตี้ก็อันตี้ออกตรงองค์แล้วน่ะ ออกหนแล้ว มันบ่ดัง คือคลื่นหยัง ฟังตี้เนี่ย คลื่นเนี่ย คลื่นหยัง แม่ฟังคลื่นหยัง ตี้อันต้านบอกบ่าเดี่ยวเนี่ย เออ ฟังตี้104 นี่กะ เจ้า เจ้าเนี่ย เออ อั้นกะ ตี้96เปิ้นไฟดับกาวันนี้ เจ้า ถ้าจะแม่นละ นะกะ ก็เนี่ยกะ ตี้หั้นบ่มี เจ้า ก็ไหลไปตี้นี่อีกกะ จะไปห้อมเดียว พอ2 โมงป๋ายแล้ว เจ้ามา เปิด โอ้ ยังบ่ดังนี่เนาะ ก็ไหลไปเซาะเอากะ เจ้าก็โทรไปหาต้านเจ้า น่ะกะ เซาะ เจ้า ไหลเซาะเอาเนาะ เจ้า โมทนา เจริญปอน เจริญปอน ติดแล้ว ครับผม จากตางใด จากตำบลตลาดขวัญ ดอยสะเก็ดครับ โอ้ ดอยสะเก็ด อันนี้อุบาสก ฟังชัดดีก่อ ชัดดีครับ ขึ้น ฟังมาเมินแล้ว โอ้ ฟังมากี่วันแล้ว ฟังมาเมินแล้วครับ หลายปี๋แล้ว หลายปี๋แล้วบ่ บ่าเดี่ยวนี้ เดี๋ยวนี้ฟังขึ้น104.5 นี่กะ วัดฝายหินกะ ครับผม อ๋อ ชัดดีก่อ ดอยสะเก็ด ชัดดี ครับ ชัดเจนดีเนาะ เออ ลูกเจ้าเหมือนกั๋นแต๊เนาะ เออ โห เออ ตี 2 แล้ว โอ้ อนุโมทนาเน่อ ครับผม โมทนา อยู่ดีมีสุข ครับผม สาธุ ครับผม สาธุ เจริญปอน ไหว้สาเจ้า อ้าว อันนี้เจ้โฮมปู๊นกา เจ้า ขันฟัง26ก็มี เปลี่ยนไปสี่104 ได้ก่อ เจ้โฮม ได้เจ้า ชัดเจน ฟัง104ก็ชัดเหมือนกั๋นน่ะ เจ้า เออ ก็อย่างตี้บอกนะกะ เออ น่ะ มัน ยมหยังอย่างเงี้ย ไฟเปิ้นดับเน่อ มาดับ มันบ่ได้ยินก็ไฟดับนะกะ เนี่ยหยังไฟดับก็มันบ่ได้ยิน เนี่ยหยังมันบ่ได้ยินก็ไฟดับเหียกะ อาจ๋ารย์ว่า โตกิ๋นเองแล้วก็ชอบกิ๋นเองแล้ว โอ้ ก็อั้นกะ อยากกิ๋นข้าวก็อย่าไปยืนอย่างก้าร้านก๋วยเตี๋ยวหั้นเนาะ อั้นได้กิ๋นนะนะ ไปได้กิ๋น ร้านข้าวผัดก็เปิดเนี่ย ไปกิ๋นข้าวผัดปู๊น จะเอากิ๋นกับก๋วยเตี๋ยว ถ้าบ่กิ๋นก๋วยเตี๋ยว ตึงบ่กิ๋นอะเอี่ย ไม่แดกกั๋นเนาะ เออ ไปได้กิ๋นว่ะ เนี่ยเฮาไปเซาะเห็ดนะ ก็จะไปฮ่อมเดียวกา ไปใจ๋เห็ดฮ่อมเดียวกา มันจะมีป่าเดียวอะ ตี้นี่บ่ออกก็ไหลไปตี้นี่ ตี้นี่บ่ออกก็ไหลไปตี้นี่อีกอะ เปิ้นตึงมี เปิ้นตึงแป๋งไว้หื้อนี่เหรอ เออ เจ้า โมทนา ยินดีเน่อ อ๋อ ก็ได้ยินก็เหมือนเดิมนะกะเนี่ย ก็เหมือนเดิม เออ เจริญปอน ไหว้สาเจ้า แม่จรุน คาดว่าได้อะ ไปเซาะเห็ดเด้ มันบ่มีก็ย้ายไปกั๋นเนาะ เออ ก็ย้ายกั๋น ไปหาม่อนนึ่ง เออ ไปเตียวไปแหมฮ่อมนึ่งกะ ไปค่อยตี้เก่า แล้วก็ฟังแล้วมันบ่มี บ่มี เฮาก็เล่นมาตั้งแต่เนาะ เออ นั่นน่ะกะ นั่นน่ะกะ เจ้า ก๋ำลังใจ๋เจ้า เข้าใจ๋เอากะเนาะ เจ้า ปันเปิ้นพ่อง เออ โมทนา แม่จรูน มช. ใก้หั้นเนาะ เจริญปอน ฮับไปเถิง 4 โมง เจ้า จากตังใด เวียงฝางเจ้า อำเภอฝาง อยู่บ้านหยัง เจ้า อยู่บ้านสันต้นมือเจ้า อ๋อ สันต้นมือ เจ้า สันต้นมือ เจ้า ฟังชัดดีก่อ ชัดเจนดีเหมือนกั๋นเจ้า เออ สันต้นมือ เจ้า ตี้อันเป๋นคนเมืองแป้นั่นใจ้กะ ฮะ เป๋นคนพะเยา เออ เจ้า พะเยา พะเยา เป๋นคนพะเยาเนาะ เจ้า เออ ฟังตึงเมื่อเจ๊า ฟังตึงเมื่อคืนเนาะ ตะคืนก็ฟัง ฟังตั้งแต่ตี 3 เช้าไป เถิง 10 โมง เถิง 10 โมงเมื่อคืนน่ะเจ้า ดูต่างฟังหนูเนาะ เจ้า ดูต่างฟังขนาดอะ โอ้ เหมาะ วิทยุ เนี่ย ดี เสียงนึ่ง ดีแล้ว เออ เจ้า เมืองฝาง เมืองฝาง ฟังกั๋นไปเรื่อยๆ เจ้า ฟังไปเรื่อยๆ ไหว้สาเจ้า อยู่ดีมีสุข เมืองฝางสันต้นมือ อ้าว เจริญปอน 0998366 โอ้ ไปผิววีดวีดวอดวอด ถ้าจะกดพักสาย 089 เออ อะหยังก็ฮะ ไปสะดุ้งวีดวีดวอดวอดนี่ไปละ เบอร์หยังก็ 0998366322 โอ้ สะเตื้อก็แค่แลน้อยเดียวนะ ญาติโยมนะ เจริญปอน เอาไหว้สาเจ้า จากตังใด 104.5 เจ้า อ๋อ ชัดแจ๋วดีกา ชัดแจ๋วเลยเจ้า ตี้ไหนนี่ อยู่ตี้ไหน อยู่ทุ่งหัวเตนในเมือง อ๋อ เชียงใหม่นะเจ้า ใก้หั้นลอ เจ้า ตางอาเขตตี้เนาะ เจ้า ฝนตกก่อในเวียง บ่ตกเจ้า โอ้ ดอยหล่อนี่ตะกี้ตกมานา อ๋อ เจ้า ตกก่อนเข้ารายก๋านมา บ่ตก บ่ตกค่ะ มีฟ้าแมบฟ้าฮ้องหยังตกมาดีๆ เนี่ย อ๋อ เออ หั่ง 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 เดี๋ยวนี้ยังละ อ๋อ เออ ดีแล้วล่ะ จะได้ เออ เย็นๆ จุ่ม สบายดี เย็นดีนะ โอ้ เจ้า เหมาะดีโท เออ ฝนเฮ็ดลมอย่าเนาะ อ๋อ เออ เจ้า โมทนา เจ้า แล้วเห็ดถอบแล้วก็มาเห็ดลมมากะ เห็ดใบก็จะออกมาแล้วกะ ของกิ๋นมีบนฟ้าเนาะ 0998366322 อ้าว มีเข้ามา ตี้โทรบ่ตัน แถม 8 นาที ก็เดี๋ยวจะ เล่าต่อไปจ๋นเถิงปู๊นน่ะ 4 โมงแก่ๆ เปิ้นก็จะได้พักแหกำ แล้วก็เปิดโอกาสหื้อญาติโยมหมู่ตัง 91 หมู่ตี้เปิ้นอยู่ใก้อยู่ฮิมอินดู บ่ได้จ๋ำกัดสิทธิ์อะหยัง แต่เบื้องต้นนี่ใค่เช็คว่าเปิ้นยังไหลมาได้อยู่กา ยังฟังกั๋นอยู่กา อี้บ่ได้ หมู่ญาติโยมเปิ้นอยู่ตังในฮั้วในเวียงก็ได้อยู่ลู สะลวงปู๊นได้อยู่ แจ้ห่มได้อยู่เนาะ ดอยสะเก็ดได้อยู่ ฟังตี้ฝายหินนี่ 104.50 เจริญปอน กราบไหว้สาเจ้า แม่ก็ฟังขึ้น 104 เหมือนกั๋น โอ้ เมืองป้าวปู๊นนะ เจ้า โอ้ เมืองป้าวก็ได้ยิน เมืองป้าวก็ได้กา เออ ได้เจ้า อันก็มีปัญหา อันก็พื้นที่เดิม เหมาะดีบ่ เจ้า เหมาะดี เหมาะดี ชัดเจนดี เจ้า เจ้า แม่เซาะหาจ๋นปะ เออ น่ากะ น่ากะ 96 ก็มี ไหลกะ ไหลจ๋น โอ้ นั่นกะ เจ้า เอาจ๋นปะกะ เออ เจ้า จ๋นปะ อ๋อ เมืองป้าว ดี ถ้าบ่ปะนี่มันบ่แน่นใจ๋ เจ้า ก็จะเป๋นข้อมูลหื้อฝ่ายเทคนิคเปิ้นกะ เออ ก็ดีแล้วเนาะ เจ้า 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 โมทนา เจ้า ชัดเจนดีเน่อ สาธุเน่อ จ๋ำได้ละ เจ้า แม่น้อยนี่ จ๋ำหน้าได้ละ มาแอ่วหากั๋นแล้ว ไหว้สาเจ้า จากตังใด อยู่แม่กำปองแม่ออนเจ้า โอ้ แม่กำปองแม่ออน อันนี้ เจ้า ฟังคลื่นไหน ฟังคลื่น 94 เจ้า อ๋อ 104 กะ เจ้า ตี้ 104 ตี้วัด เจ้า ฝายหินนี่นะ เจ้า โอ้ แม่กำปองปู๊นได้อยู่กะ ได้เจ้า โอ้ แล้วฟังมาเมินละกา ฟังมาเมินละเจ้า ฟัง ตื่น ตึงเมื่อวันเมื่อคืนเลยเจ้า เมื่อวันก็ฟังแล้ว ตื่นกี่โมงเนี่ย ลุกกี่โมง วันนี้ตื่น 2 โมงเกิ่งเจ้า โอ้ ดีละกะ ฟังไปเรื่อยๆ เจ้า ยินดีเน่อ เจ้า บ่ได้โทรมาแต่ โอ้ ฟังอยู่ โทรมา เจ้า โทรมา ดีใจ๋ โทรมา เจ้า อี้พ่องเน่อ เจ้า ดีละ ไหว้สาเจ้า ถ้าเฮาปันต้ากั๋นกะ โยมตี้เปิ้นฟังใหม่นี่เปิ้นเต็งโทร เปิ้นก็บ่ได้โทร เฮาก็จะสูนกั๋นเนาะ อันนี้ก็ปันต้ากั๋น อินดู ตี้เปิ้นฟังใหม่ๆ เนี่ย 099 8366 322 ก็ต่างได้เช็ค หื้อต้านอาจ๋ารย์วิศวัตรไปตวย เช็คตางด้านเทคนิคไปตวยเนาะ เจริญปอน นมัสก๋านเจ้า จากตังใด จากแม่สาวแม่อายหลังกาดเจ้า อ๋อ แม่อายหลังกาดปู๊น โอ้ เจ้า ลูกเจ้าเหมือนกั๋น ลูกเจ้า ฮะ ลูกเจ้า ลูกเจ้า อยู่ใก้กาดนี่ขวายไปได้ใหญ่เนาะ ขวายไปได้อะ ต้องเจ๊าหน่อย อยู่ใก้แม่อาย อันวัดเจ้าคณะอำเภอตี้ต้าน อ๋อ วัดแม่อายหลวงนะ เจ้า เออ วันตี้ 21 4 กิโล โอ้ ก็ไปหากั๋นกะ วันตี้ 21 อะ เจ้า ไปกั๋น 21 นี่อัน เพราะว่าอัน อ๋อ อ๋อ อะหยัง เพราะว่าอะหยังก็ ก็ไปปฏิบัติธรรมประจ๋ำเดือน กู้เดือนเจ้า ตี้ม่อนปิ่นเพ่กะ เออ แม่อายหลวง วัดแม่อายหลวง โอ้ เปิ้นก็รณรงค์ไปปฏิบัติธรรมเหมือนกั๋นเนาะ โอ้ เจ้า ดีกะ เอากั๋นเป๋นกั๋นเนี่ยดี เดือนละครั้งเนาะ เดือนละครั้งทุกวันเสาร์เจ้า ทุกวันเสาร์ วันเสาร์ เจ้า วันเสาร์ของหยัง ก๋างเดือนกะ วันเสาร์ต้นเดือนกะ วันเสาร์ต้นเดือนเจ้า เสาร์ต้นเดือน เสาร์แรกของเดือนเนี่ยเนาะ เจ้า เออ อี้กา ทั้งวัน ดี วัน ดี ค่ำเนี่ยเจ้า ดีแล้ว ดีแล้ว โอ้ เดือนไหนครั้งก็ยังดีแล้ว หลายก่ะ คนปฏิบัติหลายก่ะ เจ้า หลายเจ้า ประมาณ ประมาณ เจ้าก็ไม่ 60-70 โอ้ ดี เป๋นชมรมเนาะ ตั้งกั๋นขึ้นมา เป๋น รวมกลุ่ม เป๋นชมรมมัน โอ้ ผู้สูงอายุโดย เออ รวมกลุ่มกั๋น แล้วก็ปฏิบัติธรรมทั่วไปโดย ดีมากเลย ปฏิบัติธรรมทั่วไป เนี่ย ใค่หันอย่างเงี้ย ท่านอาจารย์เจ้าคณะอำเภอแม่อายเปิ้นก็จะไป เปิ้นนำเนาะ โอ้ ดี ดีแล้วแม่ โอ้ เดือนละครั้ง เป๋นธรรมะสัญจรโดยเนาะ ดีเลย เป๋นธรรมะสัญจรออกทั่วโดย อันนี้ทำกั๋นสุดปี๋กา ก๋ำลังทำปี๋นี้ ก๋ำลัง เออ ได้ 6 เดือน เออ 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 ดีละ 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 เดือนละ เนาะ ครั้ง โอ้ น่าอนุโมทนาเน่อ เจ้า เออ ตะคืนนะ เพราะว่าอันตั้งแต่ 8 โมงเถิง 9 โมง เออ โทรบ่ตันเขา เต้งโทรอะ โอ้ ตะคืนนี้สถานีหลาย เปาะไปแผวพะเยา เจ้า ไปแผวเมืองน่าน ไปแผวเมืองลี้ มันหลาย เจ้า แม่เจ้ายังแควนน้อย 10 โมง โอ้ แม่เจ้ามันต้อมหน้อย มันแค่สี่ห้าสถานี แม่เจ้านะ เจ้า เออ ถ้าตี 5 เปิ้นก็ 10 ป๋าย เมื่อคืนนี่ 14 สู้ตี 3 มาเถิงเมื่อเจ๊า 5 โมงบ่ได้ เออ แม่น แม่เจ้ามันดูต่างหน้อย เจ้าดูต่าง ยินดีเน่อ โมทนา อาจารย์เจ้า ค่ะ เออ เออ มือเวยไป ปอนมัสก๋านแล้วก็เลยลาไปเลย แม่ก็ เออ เนาะ เป๋นหยัง เออ อินดูเปิ้น เมินๆ ไหนโทรมาติด 099 8366 322 099 8366 322 เอา เฮลโหล เอาเนาะ บ่าเดี่ยวนี้สายตี้ 10 เจริญปอน แน่นหนาอยู่ลูก ได้อู้คนเดียวลูกนี่เนาะ เจริญปอน เจริญพรครับผม โอ้ เจริญปอนนั้นของเฮากะ ต้องว่าไหว้สาอีก ไหว้สาอีกอะ เออ ไหว้สาเนาะ เออ ไหว้สาครับ อีเนาะ ครับผม อยู่ตี้ไหนปอออก อยู่บ้านถ้ำแคบหมูครับ ฮะ บ้านถ้ำแคบหมู บ้านถ้ำแคบหมู ดอยสะเก็ดครับผม อ๋อ ดอยสะเก็ด เด็ดสะกอย นี่ตำบลหยังนี่ ตำบลหยัง ตำบลตลาดขวัญครับผม อ๋อ ตลาดขวัญ ตะกี้ก็มาท่านนึ่ง ตลาดขวัญ เออ ครับ โอ้ ฟังกั๋นหลายก่อนี่ หืม หลายเหมือนกันครับผม เออ เป๋นได้เถิงจื้อบ้านแคบหมู ฮะ เปิ้นแป๋งเจียวจืนแคบหมูกะ เออ จื้อสองเมืองครับผม ว่าอันบ้านน่ะ จื้อบ้านตี้ว่าตะกี้ บ้านจื้อบ้านหยังก่อ บ้านถ้ำครับ ถ้ำแคบหมูอี้นะ ครับ ก่อนน่ะ มันแคบหมูไปอยู่ในถ้ำปู้นกะ จื้อบ่ได้ครับ จื้อบ่ได้ ก่อนน่ะ บ้านป่าสักก็มีต้นสักเนี่ย เนี่ย น่ากะ เออ ครับผม สันบ่าเม่าก็มีต้นบ่าเม่าเนี่ย อันนี้บ้านถ้ำแคบหมูอี้เหรอ เออ ครับผม ฟังกั๋นมาเมินละเนาะ ฟังมาเมินละกะ ปอออก ครับ ฟังมาเมินแล้วครับผม เออ คลื่นไหน เดี๋ยวนี้ฟังสถานีใด ฟังสถานี 104 เออ 104 เนาะ ครับผม ติดต๋ามไปเรื่อยๆ เน่อ เออ ครับ เออ เดี๋ยวขอโต้ษเน่อ อันอายุเต้าใด ปอออก 63 ครับผม 63 อยู่เนาะ โอ้ ครับผม คนหนุ่มอยู่ลอ เออ ยินดีเน่อ จื้อสองเมืองเน่อ จื้อสองเมือง ครับผม โอ้ จื้อสองเมืองแล้วก็อยู่บ้านถ้ำแคบหมู ครับผม เออ ยินดีเน่อ ครับผม เออ ครับผม สองเมือง อยู่บ้านถ้ำแคบหมู ว่า เอ้า เจริญปอน สายตี้ 11 ไหว้สาเจ้าต้าน จากลำปางเจ้า ห้างฉัตรเจ้า โอ้ ลำปาง อยู่ห้างฉัตรเจ้า ห้างฉัตร ฟังคลื่นไหน คลื่น 100 เนี่ยเจ้า ตี้วัดฝายหินเนี่ยเจ้า เออ ฝายหินได้อยู่เนาะ ได้เจ้า โอ้ ชัดเจนเลยเจ้า ข้ามดอยขุนตาลไปปู้นลูกนี่ ห้างฉัตร เจ้า ลำปาง เจ้า เออ ฟังกั๋นมาเมินละก้า โอ้ ฟังมาเมินแล้วเจ้า แล้วก็ หลายปี๋แล้วเจ้า โอ้ ดีละ ดีละ ฟังตั้งแต่น่ะ คือ 96 อะเจ้า 96 มา 96 ดับ อินเทอร์เน็ตบ่ดีก็ไหลมานี่อี้เนาะ เจ้า เจ้า ดีละ ยินดีเน่อ เจ้า ไหว้สาเจ้า สาธุ หื้อกำลังใจ๋นะเจ้า ขอบคุณ ขอบคุณ อ้าว สายสุดท้าย เจริญปอน ไหว้สาเจ้า อยู่สารภีนะเจ้า สารภีนี่ตำบลหยังหา ตำบลยางเลิ้งเจ้า ยางเลิ้ง มีฝนก่อสารภี มันมีฝนมาเดี๋ยวเนี้ย มีก่ะ ฝนมันตกเจ้า เออ ฟังคลื่นไหน 104 เจ้า ฟังคลื่นอันวัดสายหิน อ๋อ เจ้า ชัดดีก่อ เจ้า ชัดดีเจ้า โอ้ ฟัง อนุโมทนา 3 โมงแล้วเจ้า เออ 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 ดีละ ดีละ ยินดีเน่อ ยินดี เจ้า อยู่ดีมีสุข อ้าว อินดูเปิ้นเนาะ บุญมานี่ยุ่นๆ อ้าว เจริญปอน เอาไหว้สาเจ้า จากตางใด จากห้วยทรายบ้านธิเจ้า โอ้ บ้านธิห้วยทราย เจ้า ห้วยทรายบ้านธิก็ได้ยินอยู่กะ ได้ยินเจ้า คลื่นไหน คลื่นไหน เดี๋ยวนี้ฟัง 104 ไปฟังหั้นมันตี้หั้นมันแบบดีกว่าไหล เออ เออ ไหลมานะเนาะ เจ้า มันจับเลย เออ จับปอดีเนาะ โอ้ เจ้า แล้วก็ เออ วันนี้ ดอยหัน ห้วยทรายดอยห้างบาทเนี่ยกะ ตี้เปิ้นจะสรงน้ำธาตุวันนี้ มีงานวันนี้เนาะ เจ้า อ๋อ เปิ้นจัด ประเพณี 5 วันก่อน ดี โอ้ 5 วันก่อน เจ้า โอ้ สุดท้ายละ ดีแล้ว ดีแล้ว ก็เดี๋ยวก็ได้ไปใส่บาตรทำบุญอยู่ก้า วันนี้วันศีล วันนี้จะไปเลี้ยงโรงทานข้าวมันมะม่วง โอ้ โรงทานตวย โอ้ เจ้า ดีละ ดีละ ตั้งใจ๋ทำก็เป๋นบุญละ บุพเจตนา เจ้า โมทนาเน่อ เจ้า โอ้ สาธุ สาธุ เอาละ แต่อี้ก่อน เป๋นว่าก็ครอบคลุมพื้นที่ตี้เกยได้ยินเกยได้ฟังกั๋นอยู่เนาะ แต่คนตี้บ่ฮู้ก็ถ้าจะวนอยู่หั้นน่ะ ไหลเซาะอยู่หั้นก็คงบ่ได้ยินน่ะนะ ก็ 4 โมงกับ 4 นาที อยู่ตวยกั๋นแถมชั่วโมงสุดท้าย ก็เดี๋ยว 5 โมงไปก็ตางฝ่ายหินเปิ้นก็จะมีรายก๋านทำวัตรเจ๊าก้าอะหยังก้า ก็บางวันเปิ้นก็ฮับเถิง 6 โมง บางวันก็ตึก 5 โมง บางวันก็ตึก 7 โมง อันนี้ก็แล้วแต่ถ้าว่าเปิ้นบ่มีก๋านทำวัตรเจ๊า อาจ๋ารย์ด็อกเตอร์เปิ้นติดธุระก้าอย่างใดก้า เปิ้นก็จะฮับเถิง 6 โมง บางวันก็เถิงตี 5 อันนี้ก็แล้วแต่ก๋านพิจารณาของเปิ้น แต่ช่วงตี 3 อันนี้ก็ได้ฟังอะ ตี 3 มาก็ตึงได้ยินนะ ตี้ 104.50 วัดฝายหินนี่เนาะ ตางเมืองฝางปู๊นก็อนุโมทนาตวย อนุโมทนาตี้เริ่มตี้จะฟังกั๋นนักขึ้น ฝางแม่อาย ชัยปราการ วันตี้ 21 นั้นเฮาก็จะได้ไปปะกั๋น ฝากเจิญญาติโยมตัง 104 ตวยเน่อ ถ้าว่าง ตังในฮั้วในเวียง ถ้าโอกาสว่างเฮาไปร่วมกั๋น ตังคลื่นสีขาวนี่ทำกั๋นมา 14 ปี๋แล้ว ปี๋นี้โอกาสดีหน้อยก็ใค่จวนไป รวมตั๋วกั๋นไปเอง เซาะรถตู้กั๋นคนเดียวใผคนเดียวมัน รถตู้กั๋นก็ 10 คน เอารถตังในเวียง รถตังนั้นตังนี้ ถ้าสมมุติว่า โอ้ บ่จ้างเซาะหารถ ถ้ารวมกั๋นได้ 10 คนแล้วก็โทรมาตี้อาตมาก็ได้ จะบอกหื้อรถไปฮับ แต่ต้องรวมกั๋นนะ บ่ใจ้ว่าคนนึ่งอยู่สารภี คนนึ่งอยู่ดอยสะเก็ด แหมคนอยู่สันทราย แหมคนอยู่แม่แตง อี้ 10 คนนี่อิดเน่อ คนขับรถนี่อิด หื้ออยู่ใก้ๆ กั๋น ละแวกใก้เคียงกั๋น ได้ ปี๋แล้วนี่ไปพะเยา ไปอันเมืองพาน ไปพะเยา ปี๋แล้วนี่พดไปพะเยาปู๊น ไปกู้ปี๋นะ ปี๋นี้ก็จะไปแม่อาย ฝาง ชัยปราการ สามอำเภอ เก้าวัด แล้วก็ไปสามจุด จุดละสามวัดก็เป๋นเก้า แม่อายสามวัด ฝางสามวัด ชัยปราการสามวัดอีกอะ อันนี้เปิ้นฟังวิทยุ โอ้โห เปิ้นตื่นตั๋วกั๋น ตังเมืองฝางปู๊น หมู่เฮาจะไปตานไปร่วมกั๋น ก็เป๋นก๋านแสดงพลังจาวพุทธเฮา ในเรื่องของก๋านรักษาจารีตประเพณี ไปกิ๋นข้าวเจ๊าแม่อาย ไปกิ๋นข้าวบ่ายเมืองฝาง แล้วก็มาแล้วข้าวแลงตี้ไชยปราการ สามคาบ สามอำเภอ กิ๋นข้าวสามมื้อ สามอำเภอ เจียงใหม่ละปูนนี่เฮาไปรวมกั๋นตี้ปากตางเขื่อนแม่งัด นะ ปากตางเขื่อนแม่งัด ปี๋แล้วไปพะเยานี่รถมีอยู่ 163 คัน รถตู้ 163 ปี๋นี้ก็ตั้งเป้าไว้เอา 100 ไว้ก่อนนะ เอา 100 ไว้ก่อน ก็จะมีเวียงป่าเป้า มี โอ้ ทั่วทุกสารทิศอะ โอ้ ม่วน ไปตวยกั๋น ปี๋ก่อนๆ นี่เฮาใส่ชุดขาวไป ปี๋นี้ก็เจิญใส่เสื้อเหลือง ในเดือนพระราชสมภพ เพราะว่าวันตี้ 21 กรกฎาคม ก็ตี้ 104 นี่ก็ฝากประชาสัมพันธ์ได้ แต่ 96 บ่กล้าข่าวออก เพราะเกรงใจ๋ เพราะว่าเปิ้นก็มีก๋านจัดไปหลายต๋น พระคุณเจ้าตี้จัดรายก๋าน แต่ก็เฮาจะไปประกาศตี้หั้นแถม มันก็อินดูญาติโยม ก็ตี้ 104 นี่ก็ฟังไป ก็ถ้าเปิ้นมีใจ๋ก็มาร่วมกั๋น ตางเวียงป่าเป้าอย่างนี้เปิ้นเกียมกั๋นหมดแล้ว เปิ้นพร้อมกั๋นหมดแล้วนะ ก็ออกสัก ญาติโยมเขาถ้าอยู่ใก้เวียงหน้อยก็ออกสัก 4 โมง อาตมาเขานี่จะออกตี 3 มาอยู่ไก๋ บ้านโฮ่ง เวียงหนองล่อง จอมตอง หมู่ฮอด หมู่ลี้ หมู่นี่นะ หลายตี้หลายแห่ง อันนี้ออกตี 3 รถส่วนตั๋วไปก็ได้นะ เอารถส่วนตั๋วไป ไปร่วมกั๋น ในวันตี้ 21 กรกฎาคมปู้นก่อน แหมเมินอยู่เนาะ สะลวง แม่ริม ตลาดขวัญ สายตี้ 2 ดอยสะเก็ด แจ้ห่ม อันนี้ก็ฟัง 104.5 สายตี้ 4 แม่จรูน ใก้หั้นเนาะ ข้างหั้นวัดฝายหิน สายตี้ 5 ก็อยู่เมืองฝาง สันต้นมื้อ 6 ทุ่งโฮเต็น อาเขต 7 ป๊าว เมืองป๊าว ฟัง 104.5 เหมือนกั๋น ชัดเจนดี สายตี้ 8 แม่กำปอง แม่ออน ก็ฟัง 104.50 วัดฝายหิน สายตี้ 9 แม่อาย แม่อายหลังกาด แม่สาย แม่สาว บ่ใจ้แม่สาย ฟังตี้ FM 100.25 สายตี้ 10 นี่ก็ดอยสะเก็ด ตำบลตลาดขวัญ บ้านถ้ำแคบหมู วะ อันนี้เป๋นป้อออก อายุได้ 63 อยู่ สายตี้ 11 ก็ลำปางหนา อยู่ห้างฉัตร ฟังตี้ 104.5 ลำปางก็ ห้างฉัตรนี่ก็ป้อกระโต้งเกวียนปู้นก่ะ ห้างฉัตร ลายดอยขุนตาลไปปู้นก่อน โอ้ ก็ฮับฟังได้ก็ยินดีอะเน่อ สารภียางเนิ้ง ฟังอยู่ฝายหิน 104 แล้วก็บ้านตี้ห้วยไซ วันนี้เปิ้นจะมีงาน ตังสายใต้นี่ก็วันตี้เนี่ยก่ะ วันเนี้ย งานเดือนเก้าเป็ง วัดพระธาตุเจ้าศรีจอมตอง โอ้ แต่ก่อนคนขึ้นรถมางานเดือนเก้าจอมตองนะ รถโดยสารนี่ห้อยกั๋นเป๋นรุ่นเป๋นจุนเนี่ย ญาติโยม แต่ว่าเฮาก็บ่ได้มา บ่าเดี่ยวนี้ก๋านเดินทางสะดวกสบาย วันนี้เปิ้นจะเอาพระธาตุเจ้า พระบรมธาตุเจ้าออกเวลา 9 โมงวันค่ำนะ วันนี้ก็เจิญจวนญาติโยมตังหลาย ใผปอจะมีเวลาก็เจิญ แล้วก็แถมข่าวสารงานนึ่งก็ วันตี้ 30 ต้านมหาประสิทธิ์เปิ้นก็ตึงจัดตี้ 104 นี่เนาะ รายก๋านเปิ้นก็มี ตี้วัดฝายหินนี่เปิ้นก็มี ก็เจิญจวนเน่อ หล่อเตียนตี้วัดจ๊างก๊ำ วันตี้ 30 มิถุนา ป๋ายเดือนนี้ หล่อเตียนตี้วัดจ๊างก๊ำ เตียนตี้หล่อวันตี้ 30 ก็เอาไปตานปะ เอาไปตานเมืองฝาง เอาไปตานแม่อาย เตียนนี่เฮาหล่อกั๋นเอา เหมือนเฮาหล่อหลอมจิตใจ๋กั๋นนะ หล่อเตียนนะ ขี้เผิ้งก็มาเอาตี้หน้างานไปเลย แล้วก็เอาใส่หม้อต้ม แล้วก็เอาน้ำบวยตัก แล้วก็หล่อ เป๋นก๋านหล่อหลอมจิตใจ๋ ญาติโยม วันตี้ 30 มิถุนา ตี้วัดจ๊างก๊ำ เปิ้นจะมีสืบจะต๋าเมื่องาย แล้วก็หล่อเตียนเมื่อตอน เอาญาติโยมสะดวกว่า เข้าใจ๋ว่าต้านมหาประสิทธิ์เปิ้นก็คงจะประชาสัมพันธ์ในรายก๋านเปิ้นพ่องแล้วนะ แถมอันนึ่งก็วันตี้ 1 กรกฎา คณะสงฆ์สี่อำเภอสายใต้ ประกอบไปด้วยอำเภอแม่แจ่ม อำเภอจอมตอง อำเภอดอยหล่อ แล้วก็อำเภอแม่วาง อำเภอแม่แจ่มมีหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม วัดบุพาราม จ๊างเคิ่ง แม่แจ่ม อำเภอจอมตองก็หลวงป้อพระครูอินทญาณรังสี วัดพุทธนิมิตร อำเภอจอมตอง ดอยหล่อก็หลวงป้อพระครูสุนทรธรรมานุโยค วัดพระธาตุโขงขาว ดอยหล่อ อำเภอแม่วางก็หลวงป้อต้านพระครูสุทธิญาณรังสี วัดเหล่าป่าฝาง คณะสงฆ์ทั้งสี่อำเภอร่วมกับหน่วยงานราชก๋าน โดยมีคณะสงฆ์ทั้งฝ่ายธรรมยุต แล้วก็ฝ่ายมหานิกายร่วมกั๋น คณะสงฆ์ก็ทั้งธรรมยุตมหานิกายร่วมกั๋น ส่วนราชก๋านทั้งหมดจัดกิจกรรมสายน้ำแผ่นดินเพื่อผืนป่า ครั้งนี้จัดเป๋นครั้งตี้สาม ครั้งตี้นึ่งจัดตี้จอมตอง อินทนนท์ปู้น ครั้งตี้สองปี๋แล้วจัดตี้แม่แจ่ม แม่ปาน แม่ปาน แม่แจ่ม ตางห้วยทรายเหลือง ตางไปแม่แจ่มปี๋แล้ว ปี๋นี้ย้ายมาดอยหล่อ เปิ้นก็จะจัดตี้ผาจ้อ ผาจ้อดอยหล่อ โป่งจ้อปู้นน่ะ ดอยหล่อนี่ ญาติโยมว่างเว้น บ่ได้ไปตี้ไหนว่างๆ ไปแอ่วผ่อตุ๊เจ้าเปิ้นเยียะก๋าน ทำงานเกี่ยวกับป่า นำศรัทธาญาติโยมปลูกจิตสำนึก เปิ้นมีกิจกรรมอย่างใดก็มาผ่อ เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภ